안녕하세요. 네. 길게 길게 연결해서 할게요. 네. 좋아요. 그렇게 가볼게요. 네. 이 숲 속에 자 별걸을 뿌려도 가 좋아요. 이 숲 속에 자 별걸을 뿌려도 가 오 완전 좋아요. 이렇게 몇 번만 더 주세요. 네. 뿌려 살짝 더 진성 느낌 주면 좋을 것 같아요. 뿌려 네. 이 숲 속에 자 별걸을 뿌려도 가 음 예쁜 것 같아요. 마법의 마법의 걸 마법의 걸린 밤 좋아요 좋아요. 마법의 걸 걸린다. 진짜 걸려버렸다. 마법의 걸린 밤 꿈을 꿔 주세요. 마법의 걸린 밤 꿈을 꿔 오 이런 느낌 괜찮아요. 오 맞아요 맞아요. 네. 이런 방향 좋고요. 네. 파리 너무 좋다. 이걸로 갑시다. 이걸로 갑시다. 감사합니다. 네 좋아요. 이제 7월달에 나오는 여름곡이라고 들었는데 딱 듣자마자 되게 여름 느낌이 났어요. 그리고 딱 처음 듣자마자 되게 어렵겠다 라고 생각했어요. 뭔가 되게 열심히 연습을 해야겠다 생각했던 것 같습니다. 제가 개인적으로 제 목소리가 약간 쨍쨍한 소리를 별로 안 좋아해서 그거를 제가 들었을 때 모니터링 할 때 되게 약간 좀 듣기 버거운 소리가 나서 그거를 어떻게 해야지 좀 괜찮게 좋게 들릴 수 있을지를 되게 고민을 하면서 노래를 부르다 보니까 좀 되게 그 부분이 어려웠던 것 같아요. 여름에 딱 잘 어울리는 곡이거든요. 그래서 이번 여름을 저희 앤믹스의 새로운 컴백 곡과 함께 여름을 아주 시원하게 잘 보내셨으면 좋겠습니다. 그쵸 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 하나 둘 모여들어 이건 파티 임비테이션 머리 위로 흩날리는 컴패티 Get ready celebration 파티 임비테이션 요런 데서 네 세이션에서 되게 웃으면서 아 네 알겠습니다. 요런 데서 하나 둘 모여들어 이건 파티 임비테이션 머리 위로 어 좋아요 좋아요. 요런 데서 하나 둘 모여들어 이건 파티 임비테이션 머리 위로 흩날리는 컴패티 Get ready celebration 음 좋아요. 요런 데서 감사해요. 살짝만 더 피치 올린 버전도 한번 해볼게요. 살짝만 더 피치 올린 버전도 한번 해볼게요. 네 We go far We go far We go far 네 It's party time 별이 깨어나는 가만히 여러 번 It's party time 너의 잠을 훔쳐 떠나 We go far 아 너무 좋아요. 들어볼래. 네 Cause with you it's the party Cause with you it's the party 맞아요 맞아요. 아 네 Cause with you it's the party The party 네. Party Cause with you it's the party 좋아요. 감사합니다. 감사합니다. 러미 라이크 디스도 그렇고 안 해본 느낌이었는데 이번 곡은 진짜 더더욱 안 해본 느낌이어가지고 진짜 색달랐어. 제가 생각했을 느낌은 러미 라이크 디스는 러미 라이크 디스 이렇게 깔고 가는 묵직한 목소리가 있었는데 이 곡에서는 엄청 밝게 목소리를 내거든요. 그래서 러미 라이크 디스 제 목소리랑 이번 타이틀곡 목소리랑 비교하면 진짜 다일 수 있을 거예요. 약간 발성 자체를 완전 다르게 보면 워너워넛워넛 이렇게 엄청 쨍쨍하게 됐으면 이번 타이틀곡에서는 엄청 열어서 불렀어요. 앤서 이 곡은 정말 편안하게 들을 수 있는 앤믹스만의 또 다른 매력을 볼 수 있는 그런 곡이기 때문에 이번 타이틀곡 정말 많이 많이 들어줬으면 좋겠어. 이 곡 나도 많이 들을 것 같아 앤서 같이 많이 듣자 이번에 사랑해 니가 원하는 로케이션 니가 원하는 로케이션 니가 원하는 로케이션 니가 원하는 로케이션 쨍쨍나 니가 원하는 로케이션 니가 원하는 로케이션 니가 원하는 로케이션 needing 더 강한 좋은 곡은 hthalina hol coma 아 너무 좋아 이거. 같이 한번 들어볼게. 여기 리듬 살려주세요. 잘한다. 이거 들어볼게. 이거 파리 너무 좋다. 모니터 해볼게요. 잘하네. 고생했어요. 감사합니다. 안녕하세요. 저는 설륜입니다. 노래가 되게 파티 이런 느낌이잖아요. 그래서 진짜 수록곡과 비슷하게 진짜 파티 느낌이다 이런 신나는 느낌을 받았던 것 같아요. 되게 놀 때 듣기 좋은 그런 노래라고 생각했습니다. 제 파트만 생각을 하자면 저는 이번 곡이 제일 어렵고요. 그다음이 다이스. 그다음이 러미 라이키스 5순위입니다. 뭔가 제가 가성이 살짝 약한 편이거든요. 그래서 녹음할 때 살짝 어려웠습니다. 그리고 가성이 있으면 살짝 몸이 흔들리면 가성을 하기 힘들잖아요. 그래서 벌써부터 안무가 걱정되기 시작했습니다. 라이브가 살짝 힘들까봐 댄스 하면 되겠죠. 많이 사랑해주세요. 이번 앨범도. 감사합니다. 한 여름밤 숲속의 이야기를 만들어봐 한 여름밤 숲속의 이야기를 만들어봐 Right here just you and 오 발성이 완전 높다. 어 감사합니다. 한 여름밤 숲속의 이야기를 만들어봐 Right here just you 느끼면 이게 좋네요. 네. 이걸로 갑시다. 삐욱 삐욱 징글랜 징글랜 키욱 키욱 맹글랜 맹글랜 너무 좋아요. 이런 느낌으로 한 번 더 네. 맹글랜이 살짝 짧은데 네. 맹글랜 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 이렇게 해볼게요. 네. Don't stop 여기 있는데 네. Show your face ID I to I with me No? I to I with me I to I with me 좋아요 Show your face ID I to I with me 음 좋아요. 네 주세요. It's a lock baby 맞나요? 맞아요. 락트가 살짝 피치 올라가요. It's a lock baby 맞아요. 네. Eye to I with me It's a lock baby 일단 나와도 될 것 같아요. 오 감사합니다. 감사합니다. 일단 she puts the right back 저 달이 보다 자음illes 저 달이 보다 자음 immédy 네 자 달이 보다 자음 살짝만 더 자음 지금 이 순간 눈을 맞춰 저 다리부터 할 수 있어요 눈을 맞춰 어 그렇게 해주세요 눈을 맞춰 잠깐만요 네 너무 좋다 감사합니다 네 감사합니다 수고하셨습니다 뭔가 이번 타이틀곡은 여태까지 계속 했었던 타이틀곡들 중에 가장 멜로디가 부드럽고 비트가 엄청 세지 않은 그런 약간 잔잔한 신난 그런 느낌 진짜 새로운 느낌이었던 것 같아요 저 아주 귀여운 구간이 있는데요 삐삐삐 징글린 징글린 킥킥 밍글린 밍글린 이 부분인데 일단 발음도 너무 귀엽고 중독성 있는 그런 부분이어서 제가 어 재밌게 귀엽게 살릴 수 있겠다 싶은 가장 좋아하는 파트 여름에 많이 많이 들어주세요 그래서 가계절 내내 많이 많이 들어주세요 더 좋아요 파이이이이이이이이이이이이이이이이이 죽음에 하늘들이 일어날거야 그 노래였을 handlar 너무 좋아요 좋아요 이렇게 몇 번 드릴게요. 네. 너무 좋아요, 이런 느낌. 네. 너무 좋다. 네, 감사합니다. 수고하셨습니다. 지금보다 호흡 덜 있어야 돼요. 네. 이거 모니터 해볼게. 네. I'll be, I'll be your answer tonight. 해볼게. 네. I'll be your answer tonight. I'll be your answer tonight. 좋아, 모니터 해볼게여. 고생했어요. 감사합니다. 안녕하세요. 제 핫핑크걸 회원입니다. 원래 항상 고음을 하면 진성으로 고음을 내는 부분이 많았었는데 이번에는 되게 가성으로, R&B적으로 It's not a party. 하면서 끝나고, 색다른 매력을 보여드릴 수 있을 것 같습니다. 원래 항상 제가 만든 파트가 예에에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  무한히 펼쳐진 유니버스 이렇게 센 파트였단 말이에요. 근데 그렇게 약간 여리여리한 음색을 낼 수 있는 파트를 맡으니까 되게 좋았구요. 힘들었던 부분은 그 음의 길이를, 발음의 길이를 어떻게 하느냐에 따라서 느낌이 굉장히 달라지더라구요. 삐삐삐 찡글린 찡글린 이렇게 하면 너무 딱딱해지고 삐삐삐 찡글린 찡글린 하면 너무 약간 너무 소울풀해져가지고 길이를 맞추는 데에 굉장히 많은 시간을 소울옴했던 것 같습니다. 어, answer! 그래서 우리가 앤믹스만의 여름송으로 컴백하게 될텐데 앤서는 우리의 이런 자유로운 행복한 모습 너무너무 좋아해주니까 이 노래도 사랑해줄거라고 믿고 많이 사랑해주세요 감사합니다 오케이 도트려 도트려 잠시만요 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 비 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 촬영처럼 You are my 응 네 You are my answer tonight 지금은 살짝 너무 가정인 것 같아 네 You, you are my You, you You are my answer tonight You, you You, you are my answer tonight I love my new Answer tonight Don't stop Yeah, if you can give me a laugh A laugh and a Don't stop Don't stop 네 네 Answer tonight Don't stop Oh no 너무 똑같이 했다 Answer tonight Oh my god That was not it Sorry Don't stop Don't stop This party's not a party without you 좋아요 이런 느낌으로 조금만 더 밝게 네 Cause party's not a party without you My party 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 Party's not a party without you I think this is it 들어볼게요 네 수고했어요 알겠습니다 감사합니다 네 감사합니다 화이팅 처음에 들었을 때 되게 파티 느낌과 너무 잘 어울리는 그런 음악 장르여서 너무 신기했고요 그리고 귀에 꽂히는 것 같아요 멜로디가 진짜 귀에 잘 꽂혀가지고 진짜 한 번만 밖에 안 들었는데도 바로 계속 생각이 났어요 멜로디가 타이트곡들 다 어렵긴 했는데 이번 건 진짜 맥스 레벨인 것 같아요 음정도 높고 근데 가성과 진성을 계속 바꿔서 계속 써야 돼요 그래서 그게 정말 난이도가 높은 것 같고요 만약에 커버를 하실 생각이 있으면요 뭔가 가성과 진성에 그 바뀐 거에 연습을 많이 하셔야 할 것 같아요 일단은 제일 중요한 거는요 저희와 함께 즐기는 거예요 이 노래를 함께 저희와 즐기고 무대를 빨리 해서 뱅스분들과 함께 즐기고 싶어요 안녕하세요 혜원입니다 안녕하세요 혜원이고요 안녕하세요 혜원이고요 안녕하세요 안녕하세요 다 망했어 다 망했어 혜원입니다 방음직 필기 가발 넣고 자 Roz It's party time 너의 잠을 훔쳐 떠나 we go far 한 여름밤 속속의 이야기를 만들어봐 Right here just you and I 자신있지 It's party time 별이 깨어나는 까만 여름밤 자신 문장 그랬어 오케이 이거다 완전 It's party time 별이 깨어나는 까만 여름밤 It's party time 너의 잠을 훔쳐 떠나 we go far 한 여름밤 속속의 이야기를 만들어봐 Right here just you and I 다이는 뭐예요 It's party time 별이 깨어나 we go far 한 여름밤 속속의 이야기를 만들어봐 Right here just you and I It's party time 별이 깨어나는 까만 여름밤 It's party time 너의 잠을 훔쳐 떠나 we go far 한 여름밤 속속의 이야기를 만들어봐 Right here just you and I It's party time 별이 깨어나는 까만 여름밤 It's party time 너의 잠을 훔쳐 떠나 we go far 한 여름밤 속속의 이야기를 만들어봐 Right here just you and I So that your band Cho!!!!!!!! Ay EYE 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 안 타기 안 타기 loved everything Watching this 다음 영상에서 만나요.